띵띵 띵띵 띵띵띵 Edson 땡땡! 더불어 셋! 뭐하는 거야? 너무 민망하다 내가 궁금해드렸죠? 불하이펜 노렛! 불 하나 셋! 닉닉닉닉! 닉네! 아니,its such a bad thing 민요야,이거 박자 안 맞힐까봐 치지 마 이거만 계속 푸라이팬놀이 지미 넷 지미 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 민요 푸라이팬놀이 댐셋 짐이, 지미 지미 댐 넷 댐 넷 아유 이것들 정말 저는 세 방송은 이 sempre 예yl 생신 그histoire 민규 때문에 우리 살았다